ইখান আর কওয়ার সুযোগ দিলে নি বেটা আমারে? কিতা কিতি লাগাই দিলে আমার নাকে মুখে, উয়া ফিটকা বন্ধ অই গেছিল। এখন কস বিল অই গেছে 1800। ও চাইবা মুখো কিতা লাগাইছে, মাততেও পারতাম না, কইতেও পারতাম না। আমার টাই যে 100 টেকা আছে। আজকে কিস্তি দেখি ও ভাইর গেছ থাকি 2000 টেকার বিল তুলা যায় নি। ও বেটা আস্তে আস্তে ঘষা দে রে, খাল যাওয়াইলি তো মনে কয়, ইয়া, আমার মুখে দি হারাই দের কিতা কিতা। ভাই, আজকে আপনারে যে সুন্দর লাগের, আইজ থাকি আর কেউ তুমারে চিনতা নায়। ভাই, আপনার কাম শেষ, আপনে বারই আইউক্কা। তে যাউক, তুই কইরে সুন্দর লাগের, তে তোরে পুরা 100 টেকা দিলাইমু। কত দিতাম বেটা তোরে? 1800 টেকা। 1800 টেকা কেনে বেটা? বালা ফেস ওয়াশ লাগাইয়া দিছি ভাই, এর লাগি 1800 টেকা বিল অইছে। ইখান তো বেটা তুই আমারে আগে কইতে না নি, আমি বাড়ি থাকি বউর গেছ থাকি লইয়া আইছি টেকা 100, কইছি 50 টেকা দি চুল দাড়ি ফালাইয়া, আর 50 টেকা নিয়া বউর আতো আবার ঘুরাইয়া দিতাম। ইখান আগে কইতা না নি, 100 টেকা তুমি লইয়া আইছো, আমি আরো বালা ফেস ওয়াশ লাগাইয়া দিলাম, কইলাম ও বিল একটু বেশি আইবো। তুমি ইখান তে আগে কইতা না নি আমারে? ইখান আর কওয়ার সুযোগ দিলে নি বেটা আমারে? কিতা কিতি লাগাই দিলে আমার নাকে মুখে, উয়া ফিটকা বন্ধ অই গেছিল। এখন কস বিল অই গেছে 1800। এক কাম কর রে বা বাবা, নু বালা হুন। ও গালো তুই কিতা কিতি লাগাইছস, তোর ওখানতা ছুটাইয়া নেগি, আর ধর 50-র জাগাত তুই 100 টেকা নেগি। দৌর মিয়া, অত টেকার মাল লাগাইছে গালো, এলা কও ছুটাইয়া নিতাম গিয়া। দেখি ও ভাই, 100 টেকা দেও, দুই বালতি পানি আর বালা করি ঘর খান ঝাড়ু দিলাও, তো টেকা কাটি যাইবো। যাও, যাও, ইনু উবাইও না, যাও, ফট করি যাও। ই কিতা বা বেড়া খান খাইলাম, বাড়ি থাকি যদি আটালি মাটি দি গাল খান ঘষাই দিতাম, তে আরো পরিষ্কার অইলো অনে। অখন দেখো যে আমারে দি ঘর খান ঝাড়ু দেওয়া। ও বা, ইলা ঝাড়ু দিলে অইতো নায়, ও কুনা অখান আনো, সুন্দর করি টানিয়া আনো, সকাল সকাল দিলাও, কাস্টমার আইবা ও। ও ভাই আনো, ও ভাই আনো। 100 টেকা লইয়া আইছইন তাইন ফেস ওয়াশ করতা। আচ্ছা, অনো থাকউক, ঝাড়ু অখান অনো থইয়া, ফুরকি থাকি দুই বালতি পানি লইয়া আও গিয়া সকাল। ফট করি আইও। চাইয়া দেখো তার বিবেক নাই, 1200 টেকার লাগি আমারে দি ঝাড়ু দেওয়াইলিছে, আবার কয় পানি আনতা। পানি আমি আনতে পারতাম না, তুই তো যেসারে দিয়া নাই। ওই মিয়া, কিতা কও? অনো উবাও, অনো উবাও।